ลางคนก็ไปฟังเขาแหน่ก็อยากไปพระนิพพานก็ได้อยู่ แต่ว่าความอยากนั่นน่ะ มันสิเป็นปัญหาอีกอย่างหนึ่ง ความอยากกับศรัทธามันสิต่างกันเด้ ศรัทธาความเชื่อเหตุผล แต่ความอยากนั่นมันอยากเป็น แน่ มันต่างกันบ่ แต่เฮาก็สิบ่เข้าใจ ก็สิไปเหมาเอาว่า คันบ่อยากไปนิพพาน สิเฮ็ดหยัง แล้วเฮาอยากพ้นทุกข์แล้วล่ะ เฮ็ดจั่งใดสิพ้นทุกข์ได้ อันนี้คือเหตุผลที่พระพุทธเจ้าสอน บ่แม่นว่าอยากไปนิพพาน พระพุทธเจ้าจึงตรัสว่า พวกเธอทั้งหลายจงบำเพ็ญเพื่อการบรรเทาทุกข์เถิด จนทุกข์หมดไปในที่สุด คันทุกข์หมดไปแล้ว หมู่เจ้าสิว่าเป็นอิหยังบัดนี้ ทุกข์เป็นเชื้อเหตุแห่งความหลง บ่แม่นติ ความหลงก็ต้องสกัดเหตุแห่งความหลงได้ ก็ต้องรู้ คันเมื่อผู้รู้เกิดขึ้นในจุดใด ผู้หลงก็หายในจุดนั้น ความรู้เกิดขึ้นในจุดใด หมายความว่าแสงสว่างเกิดขึ้นในจุดใด ก็ไล่ความมืดไปในจุดนั้น เฮาก็เห็นเด้บัดนี้ เอาสมมุติว่าเฮาไปอยู่ในถ้ำมันมืด เสียงอิหยังดังปั๊บ เฮาก็เป็นทุกข์แล้ว เป็นกังวลแม่นบ่ พอแต่เฮาจุดเทียนในมือขึ้นปุ๊บ เทียนดอกน้อย มันก็สว่างรอบตัวเฮา เฮาก็เห็นแล้วว่าก้อนหินอยู่ไส มดอันใด แมงอิหยัง งูอยู่ไส เห็นแน่ เพราะฉะนั้นความรู้เกิดขึ้น จึงไล่ความหลงหายไป วิชาเกิดขึ้น ไล่อวิชชาจางไปในจุดๆ นั้น คันแสงเทียนมันดอกใหญ่ขึ้นล่ะ มันสว่างรัศมีไปไกล ผู้รู้บ่แม่นผู้ตาย ผู้รู้บ่มีตาไปทางหน้า คือเฮานี่ตารอบ เห็นหมด รู้หมด คันเฮารู้แล้ว เฮาสิถามผู้ใดบ่ บ่ได้ถาม อันนั้นคือความจริง คันเมื่อมันเห็นแล้วจั่งซั้น มันสิเข้าใจ เข้าใจว่า โอ้ เป็นอันนี้นี่ เพิ่นว่าปัญญา พระพุทธเจ้าจึงตรัสว่า บุคคลใดรอบรู้ในกองขันธ์และกองสังขาร ตถาคตจึงเชื่อว่าปัญญา อันนี้คือต้นเหตุเบื้องต้นที่เฮาสิดำเนิน แต่เมื่อเฮาดำเนินไป เฮาต้องทิ้งหมู่นั้นให้หมด บ่เอามาเป็นเครื่องปลิโพธกังวลว่าธรรมข้อนี้เพิ่นว่าจั่งซี้ ธรรมข้อนี้เพิ่นว่าจั่งซี้ ทิ้งให้หมด คือหลวงปู่มั่นเพิ่นว่ายัดใส่ตุ่มใส่ไหไว้เด้อมหา บอกหลวงปู่ เตือนหลวงปู่มหาปิ่น เรียนมาประโยค 5 ก็ซ่างละ เอายัดใส่ในตุ่มในไหไว้ก่อน อย่าเอามาใส่ เดี๋ยวนี้เอาพุทโธก่อน เอาปัจจุบันนั่นละ ตัดทิ้งให้หมดความรู้ต่างๆ เหลือแต่ผู้รู้กับสิ่งที่กระทบ เอาสติฝึกในปัจจุบัน รู้อันใดเห็นอันใดก็เป็นจั่งซั้นล่ะ มันเฮาเคยภาวนาได้ จิตสงบ แสงสว่างไสวแล้ว ก็จะไปคิดเอาว่าอยากเป็นจั่งซั้นอีก อันนั้นเป็นอดีตไปแล้ว อตีตาธัมมา อดีตพวกเธอจงละเสีย อนาคตาธัมมา อนาคตเธอจงละเสีย ปัจจุปันนาธัมมา พึงเอาปัจจุบันเป็นที่ตั้ง พุทธเจ้าตรัสว่า ปัจจุบันนธรรมเป็นธรรมอันบริสุทธิ์ แน่ แม่นสิเรียนมาจบประโยค 9 มันก็บ่ทันเป็นธรรมเด้ มันก็เป็นได้แค่สัญญา คิด มันสิคิดละเอียดละออปานใดก็เป็นได้แค่สังขาร ลางคนเพิ่นรู้มาหลาย เพิ่นไปเถียงกัน เอาพระไตรปิฎกบทนั้นบทนี้มาเถียงกัน รู้หลายก็ชนะ มันเกิดอิหยังบัดนี้ เกิดทุกข์ บ่เป็นธรรมทั้งสองอย่าง แต่คันผู้ใดรู้แล้วเอามาสอนเจ้าของ เป็นธรรม เพราะว่าธรรมะเป็นการบริหารชีวิตประจำวันของเฮา บ่ซั้นพุทธเจ้าสิตรัสว่ายืนเดินนั่งนอน บ่ได้ว่าใส่ชุดเหลืองก่อนนะ ใส่ชุดขาวก่อนนะ เข้าพิธีก่อนนะ ธรรมถึงจะเกิด บ่มีจักหม่องอะโลด พุทธเจ้าตรัสว่าอากาลิกธรรม อากาลิโก ไม่เรียกกาล ไม่เรียกเวลา ไม่เรียกสถานที่ ยืนเดินนั่งนอน มีสติยามใด ใจของเฮาก็ระลึกรู้ เพิ่นว่ากระเพื่อม กระเพื่อม คันเมื่อเฮาบ่มีสติ ความโกรธเข้ามา มันก็ถมใจของเฮา ใจของเฮาก็กวัดแกว่งไปตามอารมณ์ คันความโลภมาจั่งซี้ ด้วยตา หู จมูก ลิ้น กาย มันก็ถมใจของเฮา ใจของเฮาก็เศร้าหมองไปตามอารมณ์ นั่นเพิ่นว่า มันก็เกิดการบรรจุไว้ คือไปยึดเอา เมื่อไปยึดเอาแล้วก็ เพิ่นว่าชาติคือความเกิด ก็เกิดในภพนั้นๆ แล้วก็แก่เจ็บตายอีก เพราะฉะนั้นการสกัดหรือการยับยั้ง ตอนนี้เฮามีอาวุธสมบูรณ์แล้ว หนึ่ง ธาตุสี่ที่เป็นมนุษย์ อันนี้สมบูรณ์ สอง ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ คันว่ารูป เฮาสิมากะเอารูปทางนอก มันก็บ่แม่น เทวดาเขาก็มีขันธ์ห้าคือกัน แต่เขาบ่มีธาตุสี่คือเฮา เขาก็มีรูป แต่เป็นรูปทิพย์ แต่บ่แม่นธาตุสี่แน่ แต่ของเฮาธาตุสี่ ดินน้ำลมไฟ แล้วก็มีรูป เวทนา สัญญา สังขาร วิญญาณ แล้วก็มีใจมาครองคือผู้รู้ สมมุติว่าคันมีแค่ธาตุสี่ แต่ไม่มีขันธ์ห้า และวิญญาณครองคือใจ เอาสมมุติว่าเฮานอนหลับไปแล้ว ผู้รู้กับขันธ์ห้าไปแล้ว เหลือแต่ธาตุสี่ หมู่เจ้าว่ามันแม่นอีหยัง ลมออก ลมเข้า โกนกื้อกาก กื้อกาก บ่อยากอายดอก เพราะมันบ่มีอีหยัง ก็มีแต่ธาตุสี่เท่านั้นน่ะ แล้วเอาไปเฮ็ดอีหยังได้บ่ บ่เฮ็ดหยังได้เลย เขามาตดใส่ดังก็บ่เคียด บ่มีศักดิ์ศรี บ่มีหยัง พระราชาก็บ่เป็นพระราชา บ่เป็นหยัง ก็เป็นธาตุสี่ นายร้อย นายพล นายพันก็บ่มีในธาตุสี่ มันบ่ได้ไปมั่นหมาย ตอนขันธ์ห้ากับจิตออกไปบัดนี้ หมู่เจ้าว่ามันไปพร้อมกับหยัง รูป เวทนา สัญญา สังขาร วิญญาณ มีความโลภโกรธหลง มีรักมีชัง มันฝันไปนั่นน่ะ มีบ่ มีหมด ก็รูปไปหมดนั่นล่ะ นั่นล่ะเพิ่นว่าขันธ์ห้า เฮารู้สึกว่าเป็นเฮาอีหลีแม่นบ่ ไปพ้อแนวเป็นตาเคียดก็เคียดจนหน้าดำหน้าแดง เป็นพ้อแนวเป็นตาอยากได้ก็อยากได้ จนว่ายึดเอา ตื่นขึ้นมายังยึดเอาอยู่ ยังคิดนำอยู่ ไปพ้อแนวเป็นตาโกรธ ตื่นขึ้นมายังเคียดอยู่ปังๆ อยู่ ว่ามันใจสิขาด เพราะอิหยัง เพราะเมื่อกลับมาร่างแล้วมันก็มายึดเอาอีก มันยึดเทิงธาตุสี่ มันหวง มันยึดเทิงขันธ์ห้าว่ามันของเจ้าของ อันนี้ล่ะคือเหตุแห่งภพชาติ พระพุทธเจ้าสอนให้เฮามีสติ เพราะว่าเฮามีสมบัติสมบูรณ์แล้ว หนึ่ง มีธาตุสี่ที่เป็นมนุษย์ แต่สัตว์เดรัจฉานเขาก็มีธาตุสี่ มีขันธ์ห้า มีวิญญาณครองคือกัน แต่เขาไม่สามารถจะบำเพ็ญเหมือนมนุษย์ได้ เพราะเป็นภูมิที่อาภัพวาสนา บ่สามารถสิรู้คำสอนของพระพุทธเจ้าและปฏิบัติได้ นั่นล่ะ เพิ่นจั่งว่าภูมิที่อาภัพวาสนา เขาก็มีลูกมีผัวมีเมียคือเฮาคือกันหมด หาอยู่หากินเฒ่าแก่ตายไปคือกันหมด บ่มีผู้ใดมั่นหมายเอาดอกในโลกใบนี้ หากิน พระราชาคหบดีเศรษฐีขอทานก็หากินตามวาสนา แต่ผู้ใดสิเอาธาตุสี่กับขันธ์ห้าเนี่ย สามารถสิบำเพ็ญคำสอนของพระพุทธเจ้าที่สอนไว้อันประเสริฐนี้ได้ และเวลาก็เหลือบ่หลาย อันนี้คือเหตุที่เฮาต้องบำเพ็ญ บ่แม่นว่าเป็นหน้าที่ของพระ บ่แม่นว่ายามนั้นจั่งสิใส่ชุดขาวไปวัด ไปภาวนา ไปบำเพ็ญ ก็บ่แม่น เพราะบ่ว่าแต่พระเถรเณรชี พระราชาเศรษฐีขอทาน ได้รับทุกข์นำกันหมด เพราะมันมีธาตุสี่ขันธ์ห้า มีตา มีหู จมูก ลิ้น กาย เป็นสื่อหมด ไปลงที่ใจหมด บ่มีแนวป้องกัน เงินทองก็ซื้อบ่ได้ ป้องกันบ่ได้ ยศก็ป้องกันบ่ได้ เพราะฉะนั้นความทุกข์จึงบีบคั้นสัตว์ทั้งหลายให้หลง หมุนเวียนกันอยู่ในภพ เพิ่นจั่งว่าวัฏฏะสงสาร อันนี้หลวงพ่อเว้าเรื่องเหตุของมัน แล้วเฮาสิมาแก้บัดนี้ มันบ่มีลักษณะ บ่มีรูปแบบ คำว่ารูปแบบที่เฮาเฮ็ดอยู่นี่ อันนี้เป็นการรวมกันของชาวพุทธ อย่าไปกำหนดเอาว่าต้องเฮ็ดแบบนี้คือกันหมด แล้วถ่ายรูปอ้างกัน คือหยังเขาเฮ็ดนั่นน่ะ ถ่ายรูปอ้างกัน ให้มันนั่งเที่ยงทีรี ยามย่างก็ย่างซึบลึบซึบลึบเนี่ย แม่นแท้เขาไปธุดงค์ซุมื้อ หลวงพ่อเห็นฮอดมันถือฮอดแบกธงไปว่ามันสิไปรบเวียดนาม มันก็บ่แม่นอีก สมัยหลวงพ่อไปธุดงค์นี่ ลัดเลาะไปนำดงนำป่า บ่อยากให้ฮอดให้คนเห็น เพื่อสิการฝึกจิตเจ้าของ ไปฮอดหม่องใดพอสมควร ไกลบ้านแหน่ ห่างบ้านแหน่ มีถ้ำ มีเงื้อผา มีหม่องอยู่ พอได้อาศัยน้ำ พอได้บำเพ็ญ หรือพอได้บิณฑบาตขบฉัน 3 4 5 โลก็อยู่ได้ อันนั้นคือไปบำเพ็ญ บ่แม่นไปอวดไปอ้างเขาเพื่อสิให้เขาโอนเงินเข้าให้เจ้าของเป็นร้อยเป็นหมื่นเป็นแสนเป็นพันจั่งซั้น มันเลยเป็นรูปแบบ บัดนี้เขาก็เลยไปจับเอาแต่รูปแบบ ต้องใส่ชุดขาว ไปซื้อชุดขาวก็เปลืองเงินอีกบัดนี้ อันหมู่เจ้าสิใส่ชุดขาวตลอดติ กิเลสมันบ่ไปหาหมู่เจ้าติ ตอนนอนมันก็ยังไปอยู่ เพราะฉะนั้นมันบ่มีรูปแบบ ธรรมะมันบ่มีรูปแบบคือกัน อกาลิโก พุทธเจ้าสอนเป็นหยังจั่ง 84,000 พระธรรมขันธ์ที่พุทธเจ้าฝึกมาตั้งแต่เริ่มจากปรารถนาพุทธภูมิ จนฮอดตรัสรู้แล้วสั่งสอนจนเข้าปรินิพพาน พุทธองค์รวมใส่กันหมด 84,000 พระธรรมขันธ์มารวมลงในสติปัฏฐานสี่ ทุกข์สมุทัยนิโรธ บัดนี้ทุกข์สมุทัยนิโรธนี่รวมเข้ากันอีก พุทธเจ้าทำนายธรรมในบทเดียวที่เฮ็ดให้ตรัสรู้ได้ไว และไปนิพพานในชาติเดียว คือพ้นทุกข์ในชาติเดียว คันเว้านิพพานมันไกลโพด เอาให้พ้นทุกข์ในปัจจุบันนี่ล่ะ เขาด่าปั๊บตั้งสติทัน ความที่มันสิมามัดใจเฮามันดับไป มันมัดใจเฮาบ่ได้ เฮาบ่สามารถสิลากใจของเฮาไปขัดเคืองหรือโกรธได้ นั่นล่ะมันดับทุกข์ได้ ปัจจุบัน ปัจจุบัน ปัจจุบันธรรมนั่นล่ะจะเป็นธรรมอันประเสริฐหรือบริสุทธิ์ บัดนี้เฮามาฝึก พุทธเจ้าตรัสว่า สติปัฏฐาน มหาสติปัฏฐาน หมายความว่าสติปัฏฐานนี่ฝึกจนเป็นภวิตายะ พหุลีกตายะ ทำให้มาก เจริญให้มาก ดุจล้อรถ มารจะมองไม่เห็น มารจะจับจิตดวงนั้นไม่ได้ จิตดวงนั้นจะพ้นจากบ่วงแห่งมาร บัดนี้สติปัฏฐานนี่พุทธองค์ย่นลงมาหมด พุทธองค์ทำนายธรรมในบทเดียวจะทำให้ตรัสรู้ได้ไวในชาติเดียว คือสติปัฏฐาน มันจึงบ่มีรูปแบบ หลวงพ่อจึงว่าการปฏิบัติธรรมนั่น ชาวพุทธของเฮานั่นน่ะ ลางเทื่อเนี่ย ซุมื้อนี่ เอาพากันไปเฮ็ดเข้าคอร์ส เข้าคอร์สนั่นคอร์สนี่ได้เท่านั้นเท่านี้ชั่วโมง ชั่วโมง จนเขาให้มอบให้เป็นอาจารย์สอนวิปัสสนา มันได้หลายชั่วโมง มันนับรวมกันน่ะนะ คันว่ามาเอาเป็นชั่วโมงก็ยังป่าภาวนาเนี่ย มันบ่สู้ดอก นั่งคราวเดียวเอาละสมควรแล้ว เท่านั้นน่ะ ดากบ่ทันฮ้อนจ้อย มันสิพอสงบอิหยังย้อน หลายชั่วโมงต่อกันเขาก็ให้เป็นอาจารย์สอนวิปัสสนาพุ้น โอ้ย หลงไปเลยบัด ใส่ชุดโก้แล้ว ยามเข้าก็ ยามไปฝึกไปหัดก็เตรียมตัวอย่างดี แต่ออกจากหั่นนั่น 24 ชั่วโมง หลวงพ่อว่ามันจักชั่วโมงนะ ปล่อยทิ้งหมดเลย วันบ่ทันได้สอดฮอดชุดขาวโทรฮ้ายผัวแล้ว อันนี้หลวงพ่อเว้าเล่นซื่อๆดอก เพราะฉะนั้น หลวงพ่ออยากให้เข้าใจเรื่องการบรรเทาทุกข์ คือพระพุทธเจ้าของเฮาสอนไว้ ยืนเดินนั่งนอน หน้าที่ของเฮามันใกล้สิหมดแล้ว ธาตุสี่เนี่ยมันใกล้สิหมดเวลาสำหรับเฮาแล้ว อย่าเอากาละกาการของอย่างอื่นมาใส่ รู้แล้วสอนเลย สอนเจ้าของเข้าไป เตือนมันเข้าไป ติมันเข้าไป ตั้งให้ได้ เฮาสิหมดเวลามื้อใดก็บ่ฮู้จัก มันสิบ่มีเวลาไปจับผิดผู้อื่นแล้วบัดนี้ มันสิกลับมาจับผิดเจ้าของ แน่ โอปนยิโก น้อมมาใส่ตัว มาจับผิดกิริยาเจ้าของที่มันกระทบกับอารมณ์น่ะ มันหลงอีหยังแน่ อันใดคือผู้รู้ อันใดคือผู้ถูกรู้ แยกแยะให้ได้ ใจคือผู้รู้ บ่มีอาการหยัง เป็นผู้รู้สว่างไสวอยู่ซื่อๆ แต่อาศัยอารมณ์มาผ่าน ผู้รู้นั่นจึงสิเปลี่ยนสี คันความโกรธมาผ่าน มันก็เปลี่ยนเป็นสีแดง คันความโลภมาผ่าน มันก็เปลี่ยนเป็นสีดำ คันความหลงมาผ่าน มันก็เปลี่ยนเป็นหมอกมัวครอบงำใจ สิรุนแรงเท่าใดก็แล้วแต่เหตุ บัดนี้เฮ็ดจั่งใดเฮาจั่งสิตั้งเหตุนั่นให้มันเจาะทะลุม่านนั่นได้ ม่านของวัฏฏะได้ อันนี้มันเป็นงานใหญ่มหาศาลเด้ งานเอาชีวิตเข้าแลกเด้ คันมันลำพังว่าสิมาบำเพ็ญมาบวชเสียสละซื่อๆ บ่มีผู้ใดเฮ็ดดอก สมัยก่อนพระราชาเพิ่นเป็นหยังจั่งถิ่มเมือง ทั้งๆที่เพิ่นมีแต่คนย้องได้รับสิ่งความสะดวกสบายมหาศาล ลูกมหาเศรษฐีเป็นหยังจั่งถิ่มสมบัติ เพราะว่าเพิ่นว่าคันดูแลสมบัติแล้ว มันเป็นกังวลเป็นทุกข์ตลอดชีวิต ต้องได้ดูแลตลอด แล้วประโยชน์อิหยังจั่งสิต้องมาดูแลทรัพย์สมบัติเหล่านี้ให้เป็นทุกข์ เป็นหยังคือบ่วาง อันนี้ความคิดของผู้เป็นพระอริยเจ้า คืออุปนิสัย คือลูกเศรษฐีหลายๆ ที่เฮาได้ยินประวัติมานะ เพิ่นเป็นหยังคือได้ เพราะเพิ่นเข้าใจ แต่เฮานั่นมีแต่สิหาเอามันได้หลาย แม้แต่ของพี่น้องยังเบียดเอาอยู่ นั่นคือความโลภ เพิ่นว่า โลภแล้วก็เป็นความหลง มันก็เลยถูกผูกมัดไว้ในภพในชาติ บ่ว่าแต่ชาตินี้เป็นทุกข์ ชาติหน้าทุกข์ลงไปกว่านี้ ชาตินี้เฮาได้ธาตุสี่ ชาติหน้าอาจสิบ่ได้ธาตุสี่ก็ได้ ได้แต่ขันธ์ห้า ขันธ์ห้าบ่แม่นเป็นเทวดาเด้ เป็นเปรตเนี่ย คันมันได้รับทุกข์อะ เป็นสัตว์นรก เขาก็มี สิได้สูงแน่ ขันธ์สองก็คือพรหมโลก รูปฌาน อรูปฌาน แต่เทวโลกนี่เขาได้ขันธ์ห้า ก็หลงขันธ์ห้าอีก หลงร่างกายเป็นทิพย์ ร่างกายเนี่ยของเทวดาเนี่ย มันบ่ได้ทุกข์คือธาตุสี่ บ่มีหนาวให้เป็นทุกข์ บ่มีร้อนให้เป็นทุกข์ บ่มีหิวให้เป็นทุกข์ บ่มีเจ็บไข้ได้ป่วยให้เป็นทุกข์ บ่มีแก่ให้เป็นทุกข์ มีแต่ความสุขละเอียดประณีต อากาศในเทวโลกนั่นก็นิ่ม บ่แม่นอากาศแปรปรวนคือของเฮา นิ่มแล้วก็มีความสุขละเอียดประณีต แล้วเขาสิบ่หลงติ ทั้งๆ ที่เฮานี่ธาตุสี่ทุกข์สิตาย อากาศก็เทิงปรวนแปร เทิงฟ้าฮ้องฟ้าผ่า เทิงร้อนเทิงหนาว ก็ยังบ่อยากตายอยู่ โอ้ย บ่ได้อยากตายได้ยังไง เพราะฉะนั้นหลวงพ่อเว้าให้เข้าใจเหตุผลวัตตะ หลวงพ่อเว้าเหตุ บ่แม่นหลวงพ่อเว้าซื่อของมัน บัดนี้พวกพรหมโลกบัดนี้ ตอนเขาอยู่ในโลกมนุษย์ เขาบำเพ็ญได้ฌาน หมู่เจ้านี่ เอาลองนั่งสมาธิ นั่งสมาธิ จิตเข้าไป เข้าสู่ฌานสี่ปุ๊บนี่ แค่ได้เป็นหนึ่งเท่านั้นน่ะ อรูปฌาน หรือแค่รูปฌานเบื้องต้นนี่ มันบ่มีผู้หญิงผู้ชายแล้ว บ่มีกามตัณหาแล้ว บ่มีปราสาทวิมาน วัตถุกาม พัสดุกาม กิเลสกาม มันบ่มี เทวดานี่มีผู้หญิงผู้ชาย มีความโลภในกาม มหาศาลคักกว่ามนุษย์ แล้วมีพัสดุกาม คือปราสาทวิมาน มีแก้วเจ็ดประการ เป็นสมบัติของเขา วัตถุกาม เนี่ย เขาเป็นหยังสิบ่หลง เขาหลงหลายกว่าเฮา เพราะฉะนั้น พระอริยเจ้าทั้งหลายเมื่อเพิ่นเข้าโสดาบันแล้ว แม่นเพิ่นทำงานบ่จบ เพิ่นตาย เพิ่นบ่ไปเทวดา เพิ่นมาเกิดเป็นมนุษย์ บ่พอ 10 ปี เพิ่นก็บำเพ็ญต่อได้ อันนี้คือการเข้าใจ บ่แม่นหลง เพิ่นว่าโมหะมันคลายไปแน่แล้ว มันบ่ทันหมดก็ได้ บัดนี้หมู่อรูปพรหมบัดนี้ อันนั้นไปหลงว่าเจ้าของเป็นอมตะเลย สมมุติว่าหมู่เจ้าเข้าสู่อรูป เข้าสู่อรูปปุ๊บ หมายว่าจิตเป็นหนึ่ง บ่มีขันธ์ห้าเลย บ่มีธาตุสี่เลย ลองเข้าเบิ่ง อันนี้หลวงพ่อเว้าเรื่องเหตุเด้ บ่แม่นเว้าเรื่องซื่อมัน เข้าไปปุ๊บ มันบ่มีอิหยังเลย ความจำก็บ่มี ความรู้รูปเสียงกลิ่นรสก็บ่มี ความคิดก็บ่มี คือขันธ์ทั้งห้านี่สุขทุกข์ตัดทิ้งไปหมดเลย รูปบ่มีเลยลักษณะ มีแต่ผู้รู้สว่างไสวอยู่หั่น เขาจึงไปสำคัญว่าเป็นอมตะ แน่ พุทธเจ้าจึงเสด็จขึ้นไปทรมานทิฏฐิปกาพรหมเด้ ในพระหงส์ เห็นบ่ ลาวว่าเป็นอมตะ แต่พุทธเจ้าว่ามันบ่แม่น เจ้าหลง คิดใหม่ จนได้ทรมาน จนทิฏฐิปกาพรหมได้ยอมจำนน พระองค์ยังตรัสว่า คันเมื่อเธอว่าเธอเป็นอมตะแล้วนั่นน่ะ เธอลองหายตัวไปเบิ่งดู ตถาคตสิรู้บ่ ลาวหายตัวไปไว้ ไปอยู่ไส พระพุทธเจ้าก็รู้หมด แต่บัดนี้ลองสุดท้ายลาวยอมแล้ว บัดนี้พระพุทธเจ้าหายตัว พระพุทธเจ้าหายทีเดียว พรหมหาบ่เห็นจ้อย แต่ที่แท้ก็อยู่เทิงหัวพรหมนั่นแหละ เพราะอิหยัง เพราะว่าพระพุทธเจ้ารู้หมดทั้งสองอย่าง แต่พรหมนั่นไปหลงความว่างว่าเป็นอมตะ แต่พวกได้รูปพรหมก็ไปหลงว่ามีฤทธิ์มีเดชเป็นอมตะคือกัน แต่พวกเทวดาก็ไปหลงคือกัน หลงทรัพย์สมบัติที่เป็นทิพย์ แต่เฮานี่ได้ธาตุสี่กับขันธ์ห้าพร้อม มีวิญญาณคือใจพร้อมนี่ ก็มาหลงอีก หลงทุกข์ บาดนี้มันสมบูรณ์แล้วบาดนี้ หลวงพ่อเว้าไปหลายโพด แต่ว่ามันสิรวมเข้ามาหา สติปัฏฐานสี่ อันนี้หลวงพ่อเว้าเรื่องเหตุที่มันสิไป แล้วเว้าเรื่องเหตุที่มันสิตัด บาดนี้เมื่อเฮาได้หมดครบทุกอย่างแล้ว ในธาตุสี่ขันธ์ห้า เฮาก็มาหลงทุกข์อีก พระพุทธเจ้าเลยชี้ลงทุกข์บาดนี้ ทุกขังอริยสัจจัง ในธรรมจักรนั้นบ่ ทุกขังอริยสัจจัง สมุทัยอริยสัจจัง นิโรธมัคคาปฏิปทา อริยสัจสี่ พระพุทธเจ้าองค์ใดก็ต้องมาตรัสรู้อริยสัจสี่ ธรรม 84,000 พระธรรมขันธ์ก็มารวมลงในอริยสัจสี่หมด อริยสัจสี่ก็ไปผนวกเข้าเป็นหนึ่งอันเดียวคือสติปัฏฐานสี่ อันนี้ก็ทัดรัดที่สุดแล้ว บัดนี้เฮาจึงมีโอกาส เฮาย้านทุกข์ติ พระพุทธเจ้าว่าให้พวกเธอพิจารณาทุกข์เด้อ จั่งสิข้ามทุกข์ได้ คันเมื่อพวกเธอไปติดสุข อันนั้นคือความหลง สุขเป็นอิหยัง เป็นเวทนา เวทนาเป็นหยัง เป็นขันธ์ ทุกขาเวทนา สุขาเวทนา อุเปกขาเวทนา เวทนาสามก็เป็นขันธ์ คันเฮาไปหลงขันธ์อยู่ เฮาสิข้ามขันธ์ได้จั่งใด แน่ เพราะฉะนั้นความอยากของเฮานั่น มันจึงเป็นความอยากที่บริสุทธิ์ กับความอยากที่บ่บริสุทธิ์มันสิแจมกัน คันความอยากบ่บริสุทธิ์ก็อยากไปเป็นเทวดา อยากไปเป็นพรหม อยากมีฤทธิ์ อยากมีเดช แค่บำเพ็ญได้ขณิกะอุปจาระเท่านี้ บ่ทันได้เป็นอัปปนาจ้อย เห็นนิมิต เห็นเทวดา ได้คุยกับเทวดา ได้คุยกับภูมิ รู้นั่นรู้นี่ ไปหลงแล้ว หลงว่ามันแม่นอีหลีแล้ว แต่พระพุทธเจ้าสอนว่าขันธ์ทั้งหลายก็เป็นอนัตตา ที่เฮาไปหลงนั่นก็คือขันธ์ที่ละเอียด คันเฮาคิดว่ามันแม่นอีหลี มันก็เป็นอัตตา สำหรับความยึดของเฮา อันนี้หลวงพ่อเว้าแก้เรื่องเหตุเป็นที่พวกที่เป็นบ้าซื่อๆ ดอก คันคิดว่ามันแม่นอีหลี โอ้ ครูบาอาจารย์มาเทศน์แม่นอีหลี ดีใจ หลง ก็หลงเชื่อนั่นล่ะ บ่แม่นหลงอิหยังดอก หลงเชื่อ ฟังให้มันดี แล้วเฮาสิเข้าใจ ที่หลวงพ่อเว้านั่น บ่แม่นเอาฟังมาเว้า หลวงพ่อเอาเหตุผลที่สมบูรณ์ที่สุดมาเว้า คันเฮาว่ามันแม่นอีหลี คันเขาสิมาฆ่าล่ะ เฮาก็ว่าแม่นอีหลีคือกัน เป็นอิหยัง เป็นวิปลาส อันนี้ภาษาธรรมนี่ แต่ว่าภาษาบ้านเฮาว่าเป็นบ้า ธรรมแตกว่าซั่น บ่ทันได้เข้าไปฮอดอัปปนาสมาธิจ้อย มันผ่านด่านของเขายากอยู่เด้ มันละเอียดประณีต เพราะฉะนั้นสติปัฏฐานสี่นี่จึงเป็นสัมมาสมาธิ ฟังให้มันดี อย่าฟ้าว อย่าฟั่ง อย่าคิดว่าอยากได้ มันบ่หนีไปไสดอก อย่าคิดว่าปัญญาสิบ่เกิด พระพุทธเจ้าองค์ใดก็ฆ่ากิเลสบ่ได้ บ่มีพระอรหันต์องค์ใดฆ่ากิเลสได้ เพราะกิเลสนั่นคือขันธ์ เพิ่นก็รู้แล้ว เพิ่นก็วางไว้เท่านั้น มันบ่ไปยึดเอา มันก็มัดบ่ได้ บ่แม่นไปฆ่ามัน เพียงแต่ว่ามีสติรั้งใจของเฮาไว้ ใจของเฮาเป็นพลังอันบริสุทธิ์เนี่ย เขาสิมายืมไปใช้น่ะ มันก็ปฏิเสธบ่ได้ คือเฮาปฏิเสธอารมณ์บ่ได้ คือกันกับน้ำปฏิเสธสีบ่ได้ คือกันกับขี้ดินปฏิเสธสิ่งที่ตกลงมาใส่บ่ได้ แม่นสิเป็นมูตร เป็นคูถ เป็นขี้ เป็นทองคำ เป็นเพชรตกลงมา ขี้ดินก็รับได้เหมือน ใจคือกัน อารมณ์ใดผ่านมาใจก็ต้องรับ แต่เครื่องกลั่นกรองของใจมี บางคนเข้าไปสู่สมาธิแล้ว บ่อยากได้อารมณ์นะ เบื่ออารมณ์ มันเป็นทุกข์ เอาไปเอามาก็หลงอีกแล้วบัดนี้ เพราะมันบ่รู้จักว่ามันเป็นอนัตตา ก็ไปหลง อยากได้แต่สงบ อันสงบนั่นน่ะ มันบ่แม่นสงบแบบสัมมาทิฏฐิ คำว่าสงบแบบสัมมาทิฏฐิคือสงบของพระอริยเจ้าทั้งหลาย อารมณ์มีอยู่แต่สงบจากอารมณ์ทั้งหลายแล้ว บ่ได้ไปยึดเอาแล้ว รู้แล้ว ว่าขันธ์น่ะมันเป็นขันธ์ บ่แม่นเฮาแล้ว บัดนี้เฮามาพิจารณาทุกข์บัดนี้ พุทธเจ้าเป็นหยังจั่งสอนว่าให้มีสติตั้งมั่น แล้วพิจารณาทุกข์ เฮาก็คิดว่าสิเอาตั้งแต่มันตั้งมั่น มันอยากตั้งมั่นเท่าใดมันแฮ่งวุ่นวาย เพราะว่ามันอยาก แต่เฮาต้องทิ้งความอยากตัวนั้น เอาปัจจุบัน คันเฮาดูลมหายใจ เฮาก็ดูลมหายใจเข้าออก ผ่อนคลายให้สม่ำเสมอ หรือบางเทื่อมันอึดอัดหลายก็หันใจเข้าแฮงๆ ยาวๆ ปล่อยออกยาวๆ หันเข้ายาวๆ ปล่อยออกยาวๆ จักสามเทื่อ แล้วก็เอาลมเป็นกลางๆ ตั้งสติให้มั่นเบิ่ง ปล่อยมันเข้ามันออกโดยหลักธรรมชาติของมัน มันบ่ตายดอก ลางเทื่อหลวงพ่อก็ เอ้า มึงปรุงแต่งบ่จบเลยก็กั้นเลย กั้นลมหายใจจนว่าหูอื้อนะ ดังปิ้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 ง เราจั่งค่อยผ่อนคลาย หมายความว่าธาตุกับขันธ์เนี่ยมันสัมผัสสัมพันธ์กัน คันเมื่อเฮาบริหารธาตุให้ละเอียด ขันธ์มันก็ละเอียดไปนำกัน ตอนธาตุเฮามันขัดข้องสิ มันก็ไปยึดเอา เพราะฉะนั้น เกร็ดเล็กๆ น้อยๆ ของครูบาอาจารย์แต่ละองค์นั่น เพิ่นสิมีอุบายฝึกหัดเจ้าของเอง มันก็สิเอาไปใช้กับผู้อื่นได้บ้างบ่ได้บ้าง มันบ่แม่นแนวทาง แต่แนวทางจริงๆ คือเหตุผล เมื่อเฮาพิจารณาทุกข์เข้าไปแล้ว เป็นหยังพระพุทธเจ้าจั่งสอนให้พิจารณาทุกข์ เป็นหยังจั่งบ่ไปหาสุขไปนิพพานโลด เพราะว่าเพิ่นว่า นิพพานังปรมังสุขัง นิพพานเป็นสุขอย่างยิ่ง บ่แม่นไปยึดเอาสุขเด้ คำว่าบ่มีสิ่งที่มัดได้ เอาสมมุติว่าเฮาเป็นนักโทษ ถูกโซ่มัดคอ มัดแขน มัดขา มัดแอว มีความสุขบ่ เฮาถูกอารมณ์ทั้งหลายที่เป็นขันธ์มัดเนี่ย มันมีความสุขบ่ มันเป็นโทษในวัฏฏะ บัดนี้คันเฮาแก้เครื่องผูก เครื่องมัด เครื่องร้อยรัด เครื่องพันธนาการ เครื่องจองจำออกจากจิตดวงนี้แล้ว จิตสิเป็นสุขบ่ นั่นล่ะเพิ่นจั่งว่า นิพพานังปรมังสุขัง การที่บ่มีเครื่องผูก เครื่องมัด เครื่องร้อยรัด เครื่องพันธนาการเป็นสุขอย่างยิ่ง นักโทษที่แก้โซ่ตรวนออกหมดแล้ว บ่มีเครื่องพันธนาการแล้ว มันก็มีความสุขสำหรับนักโทษน่ะ เฮาก็เป็นนักโทษในวัฏฏะสงสาร คันเฮาออกจากวัฏฏะได้ มันสิมีความสุขบ่ บ่แม่นออกไปว่าเหาะไป ดำดินไป อันนั้นมันคิดเอา แต่จิตดวงนี้มันออกไปด้วยความรู้ รู้ว่าอารมณ์น่ะ คือสิ่งที่มาผ่านแล้วก็ดับไป คือกันกับดวงจันทร์ หลวงพ่ออาจสิเว้าหลาย แต่อยากให้เข้าใจ ดวงจันทร์นี่ มันก็ส่องแสงสว่างไสวของมันจั่งซั้นอยู่ แต่ว่าอาศัยเมฆมาบังเป็นบางครั้งเท่านั้น ดวงจันทร์จั่งว่า เฮาจั่งว่า เอ้า มันมืด จิตของเฮามันก็ผู้รู้สว่างไสวอยู่ รู้อยู่ แต่ว่าเมื่ออารมณ์มาผ่าน มาผ่านทางใด ทางตา ตามันบ่ได้แยแสเฮาดอก มันเปิดม่านตา มันถ่ายรูปอย่างเดียว หูมันก็อัดเทปอย่างเดียว เขาทำหน้าที่ของเขาตรงที่สุด กายนี่ แมงวันบินมาตำเฮาก็รู้ ยุงมาตำก็รู้ ช้างมาตำมันก็รู้ตั๊ว มันสัมผัส อันนี้เพิ่นว่าผัสสะหรือสัมผัส มันมาเกิดเป็นขันธ์ มันจั่งพัฒนามาเป็นความยึดหรือบ่ยึด เป็นหยังจั่งพิจารณาทุกข์บัดนี้ เป็นหยังจั่งมีสติพิจารณาทุกข์ เพราะว่าทุกข์นี่เป็นเครื่อง คือกันกับเฮาอยากได้ทองคำแหม แต่ว่าทองคำมันแจ่มอยู่หินนี่เนาะ อาจจะเป็นหินแข็งก็ได้ หินอ่อนก็ได้ แต่เฮาต้องมีเครื่องทุบหิน เครื่องบดหิน ย่อยออก จั่งสิเอาทองคำได้ เพราะฉะนั้นทุกข์ก็คือกัน มีเหตุผลตัวเดียวเท่านั้น พุทธเจ้าจึงชี้ว่าทุกขังอริยสัจจัง สมุทัยอริยสัจจัง สมุทัยคือจิตของเฮาไปยึดอารมณ์ แล้วหลง มันจึงเกิดทุกข์ หลงโลภ หลงโกรธ จึงเกิดทุกข์ เพราะฉะนั้น คันเมื่อเฮาพิจารณาทุกข์แล้ว เฮาจั่งใด๋สิเข้าใจในสมุทัย บ่แม่นคิดเอาคือเขาเรียนมาดีว่า ทุกข์เป็นอย่างนี้อย่างนี้ สมุทัยเป็นอย่างนี้อย่างนี้ นิโรธะเป็นอย่างนี้ คิดเอา คือกันกับหมู่เขาอยากได้พระโสดาบันนั่นนะ เขามาบอกหลวงพ่อฟังหลายคนอยู่ สมัยก่อนหลวงปู่หล้าเพิ่นว่า โอ้ย โสดา โสเดา เกาหมัด เกาหมา เกาเม่นไปนั่นแหละ เพิ่นว่า โอ้ ภาษาบ้านเฮา เขาว่า พระโสดาบันมีอิหยังก็ มีธุระอยู่สามอย่าง ก็สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส มีสามอย่างคือองค์ของพระโสดาบัน ว่าซั่น บัดนี้หมู่เขาเรียนมา เขาจิตสงบแน่นิดๆหน่อยๆ เขาก็ว่า สักกายทิฏฐิเฮาก็บ่ถือกายนะ เอาไปแล้วเด้อบัดนี้ คิดไปแล้วเด้อบัดนี้ บ่ถือกายถือตนผู้อื่น ผู้ตนเฮา เฮาก็เข้าใจแล้ว อันนี้เฮาก็ผ่านแล้ว วิจิกิจฉา เฮาก็บ่ลังเลสงสัยในคำสอนของพระพุทธเจ้านะ เฮาก็เชื่ออยู่ อันนี้ก็ผ่านแล้ว แม่นบ่? สักกายทิฏฐิ วิจิกิจฉา สีลัพพัตตปรามาส ศีลธรรมเฮาก็บ่ได้สงสัยลังเล บ่ได้ลูบๆ คลำๆ เฮาคือสิได้พระโสดาบันแล้วว่าซั่น แม่นแท้หมู่จิตบำเพ็ญจิตเข้าขั้นขณิกะอุปจาระ มันได้ปีติแน่เด้ ได้ปีติสุข จิตสิเบา คิดอันใดที่มันทะลุ ทะลุ ทะลุไปเลย เขาก็เลยเข้าใจว่าเขาสำเร็จอรหันต์ เขารู้หมดแล้ว แต่นั้นครูบาอาจารย์ว่าวิปัสสนูใหญ่ว่าซั่น เขาคิดว่ามันเป็นวิปัสสนา แต่มันเลยเป็นวิปัสสนึก มันเลยเป็นวิปัสสนูปกิเลส อันนี้คือชื่อของธรรม แต่สัมมาทิฏฐิมันเกิดจากสติที่ฝึกได้ดีแล้ว การพิจารณาทุกข์ที่มีสติสัมปชัญญะมั่นคงเด็ดเดี่ยวไม่หวั่นไหว จะทำให้สมุทัยทลายไป เมื่อสมุทัยทลายไป นิโรธะเกิด ดับไป โอ้ เมื่อการเกิดและดับไป นี่แหละคือนิโรธะ อันนี้บ่แม่นคิด มันเป็นการผลิต แน่ เมื่อเห็นสามอย่างนี่ปรากฏขึ้น คือการพิจารณาทุกข์ แต่ก่อนนั่นใจวันวุ่นวายไปกับสมุทัย คือความคิดนั่นละ ที่มาผ่านคิดว่าสิเป็นสิตายจั่งซั้นจั่งซี้ เมื่อเฮาตัดสินใจปึ๊บลงไป เมื่อทุกข์มันแตกดับ สมุทัยก็ขาดไปทั้งยวงคือกัน เมื่อขาดไปทั้งยวงแล้ว มันก็ดับ มันก็เป็นนิโรธะ เมื่อจิตเห็นสามอย่างนี่ปรากฏขึ้น โพ่งขึ้นคือปัญญา โอ้ ก็ย้อนพระพุทธเจ้าสอนว่าควรจะทำให้มาก เจริญให้มากซึ่งทุกข์ เนี่ย อริยสัจสี่ครบสมบูรณ์ คิดเอาบ่ บ่ อันนี้บ่ได้คิดแน่นอน เฮ็ดเอาจนว่าเสียสละความตาย เห็นต่อหน้าต่อตาเจ้าของไปเลย นั่นล่ะ เชื่อคำสอนของพระเจ้าแล้ว น้ำตาพรากออกมาเลย ไหลออกมาจากหัวใจ บ่แม่นไหลออกมาทางนอกนี่ นี่ล่ะ คำสอนของพระพุทธเจ้า พระพุทธเจ้าองค์ใดมาก็ตรัสรู้อันนี้ ผ่านอันนี้หมด คันบ่ได้ผ่านอันนี้ บ่แม่นพระพุทธเจ้า บ่แม่นพระอรหันต์ เพราะว่าเป็นอริยสัจ อริยะคือสัจจะ คือของจริงที่มีอยู่ ไม่มีผู้ใดเป็นเจ้าของ บังคับบัญชาไม่ได้ อันนี้คือมรรคเบื้องต้นแล้ว วิถีของมรรคก็ว่าได้ การเข้าถึงไม่ใช่การคิดเอาหรือการคาดคะเน แม่นเฮาสิจบประโยค 9 มา เรียนพระไตรปิฎกมา เว้าแบบๆๆๆ ไปแข่งกัน มันบ่มีประโยชน์ มันมีแต่โทษกับเจ้าของและผู้อื่น อย่าฟ้าวติง อยู่นิ่งๆ ยาย ปวดก็อดเอา ฟังหลวงพ่อเว้า เดี๋ยวมันก็หายไปดอก บัดนี้มื้อหนึ่งหลวงพ่อมาพิจารณาทุกข์ ตอนนั้นหลวงพ่อบวชใหม่ๆ บวชได้ 7 มื้อ พิจารณาทุกข์โดยอัตโนมัติ อันนี้หลวงพ่อเว้าเหตุเด้ ตอนนั้นบ่ทันรู้จักอิหยังเลย คำสอนของพระเจ้าก็บ่ได้ศึกษา บ่ทันได้อ่าน เพียงแต่ว่าสิบวชให้ บวชแทนคุณบิดามารดา บวชแทนคุณแม่ เอา 7 มื้อก็พอแล้วเนาะยาย เออ เอา 7 มื้อก็ได้ลูก เอา 7 มื้อ 7 มื้อ บ่สวดอิหยังหัวมันแล้วเนาะ แม้ตั้งแต่ยถาสัพพีก็บ่เอานำเขาแล้ว มีตั้งแต่ท่องคำสึกอย่างเดียว ภาษา 7 มื้อนี่จะไปสวดอิหยังเนาะ ฮอด 7 มื้อ มื้อนั้นหลวงพ่อเป็นปวดท้อง พอดีพ่อใหญ่นั่นเพิ่นเป็นเจ้าอาวาส เพิ่นเป็นเจ้าอาวาสอยู่วัดนั่น เพิ่นมาถาม แล้วเพิ่นก็เลยบอกว่านั่งสมาธิลองเบิ่ง หามันหายปวดท้องว่าซั่น นั่งสมาธิ ขาขวาทับขาซ้าย มือขวาทับมือซ้าย ตั้งกายเที่ยงๆ ตั้งสติให้ดี หายใจเข้าพุท หายใจออกโธ แนวบ่ทันฮู้จักอิหยังจักแนวก็เฮ็ดนำเพิ่นล่ะเนาะ อันนี้บ่ทันโดน คันมันปวดขาอย่าออกเด้อล่ะ มันสิเป็นบ้าเด้ ไปจ่อย มิดจีรี กุฏิสมัยก่อนอยู่ในป่าช้าเนาะ คือจั่งป้อมตำรวจนี่ น้อยๆ ส่ำนี่ มีหน้าต่าง มีประตูทางนี้ หน้าต่าง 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 พระบวชใหม่ก็ตะเว็นตกดินน่ะ ปิดเลยยาย ใส่กลอนแล้วขันไว้อีก เอาเสี้ยขัน เสี้ยขันประตู ขันหน้าต่าง หม่องใดเป็นรูก็เอาอิหยังไปยัดไว้ ย้านผีมันส่องเข้ามา ส่อง ย้านเห็นตาผีนะ นั่นล่ะคือพระบวชใหม่ เอานั่งสมาธิ โธ พุทโธ ได้คราวเดียวปวดขา ปวดขาข้างซ้ายเข้ามา มาฮอดก้นกบ ปวดขาข้างขวาเข้ามา มาฮอดก้นกบ หมุนติ้วติ้ว ติ้วติ้ว ติ้วติ้วอยู่เนี่ย เหี่ยแตกยางตายออก ฟดออกบัดนี้ จักพุทโธหนีไปไส บ่มีแต่ทุกข์อย่างเดียว ลืมพุทโธไปเลย ทีแรกก็พุทโธ พุทโธ พุทโธอยู่ บัดนี้เอาไปเอามา ยึกยักสิออกเว้ย ยึกยักสิออก มีเสียงหนึ่งมากระซิบใส่หู อย่าออก อย่าออก มันสิเป็นบ้า ว่าซั่น ยึกโลดบัดนี้ โอ้ คันห่ากูเป็นบ้าอีหลีนี่ แต่ว่าตอนนั้นมันคือสิเป็นบ้าอีหลี ใจนี่วืดวัด เทิงสิขาด เทิงสิหยัง ทุรนทุรายล่ะ มันทุกข์ ผู้ใดเคยภาวนาสิฮู้จักอยู่ดอกว่าทุกข์มันทุรนทุรายปานใด จิตนี่กวัดแกว่งทุรนทุราย คือกันกับเขาสิจับลิงไปใส่กองไฟ ลิงมันก็ย้านไฟอยู่แล้วเนาะ มันก็ดิ้นจนว่ามือเฮาสิขาดพุ้นล่ะ นั่นคือจิต บัดนี้เอาไปเอามาก็ ห่ากูเป็นบ้า แก้ผ้า ย่างกระเซาะกระเซิง เทิงผมเทิงเผ้า หากินนำเลาะทาง คือสิอยากอายคนแท้ คิดย้านเป็นบ้า โอ้ บ่ไหวดอก คันเป็นบ้า อยากอายคนว่าซั่น เฮ็ดจั่งใดกั๋น พุทโธนั่นตั๋ว พะนั้นมันว่า ก็เลยได้สติคืน หันมาพุทโธเด้บัดนี้ เอาพุทโธ พุทโธ พุทโธ หันใจเข้า พุทโธ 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 เอาไปมา ลมเข้า ส่ำนี้ บ่เข้าถึงดัง ออก ย่อมย่อย่อมย่ออยู่จั่งซี้ บัดนี้ทุกข์ก็หมุนเข้า หมุนเข้า หมุนเข้า ทุกข์นี่แน่นเข้า แน่นเข้า แน่นเข้า กระดูกกระเดี้ยวก็สิแตกสิพัง หมุนคือจั่งอันหมากข่างน่ะ เอาไปมาควันกุ้มร่างกายเฮา ควันออกหมด รูขุมขนทุกเส้นนี่ จิตมันเห็นหมดเลย ในร่างกายนี่ รูขุมขนแต่ละขุมขน ควันออกทวน ทวน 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 ควันหนาเข้า หนาเข้า หนาเข้า ไฟลุกพรึบ ไหม้ร่างกาย ไหม้ร่างกาย เอาไปมา เหลือตั้งแต่ถ่านแดงจึ่งขึ่งเนี่ย บัดนี้เอาไปเอามานั่น ถ่านเนี่ยก็ค่อยตก หัวนี่ตกลงก่อน หัวตกลงไป กระดูกแขน กระดูกซี่โครงตกลงไปรวมกันกองแดงจึ่งขึ่ง คือจั่งถ่านเหล็กแดงๆ เนี่ย แดงจนว่าสิโยดพุ้นน่ะ คันแม่นเอาเหล็กเผาไฟน่ะ มันแดงกว่าถ่านเด้ บัดนี้เอาไปเอามาน่ะ กองแดงๆ น่ะ ค่อยจางออก จางออก จางออก หายวึบ เหลือแต่ใจดวงเดียว ธาตุสี่หาย ความรู้สึกว่าทุกข์เฉยๆ บ่มี ความจำได้ว่าอยู่ในสถานที่ใดบ่มี ความนึกคิดปรุงแต่งบ่มี ความรู้รูปเสียงกลิ่นรสบ่มี แสดงว่าธาตุสี่และขันธ์ห้าถูกตัดออกโดยอัตโนมัติ เหลือตั้งแต่ใจผู้รู้ เพิ่นว่า เอกคตาจิต เอกะคือหนึ่ง คตาคือจิต ไม่มีสองกับร่างกายอันหยาบ ไม่มีสองกับเวทนาสุขทุกข์เฉยๆ ไม่มีสองกับความจำคือสัญญา ไม่มีสองกับความนึกคิดปรุงแต่งคือสังขาร ไม่มีสองกับรูปเสียงกลิ่นรสคือเวทนาขันธ์ เหลือแต่ผู้รู้นั่นว่าเพิ่นอัปปนาสมาธิ คันแม่นบ้านเฮาก็ คันแม่นภาษาธรรมก็ เพิ่นว่าอุคคหนิมิต คือพิจารณาแล้วชัดเจน ปฏิภาคนิมิต คือการพัฒนาไป คืออย่างหลวงพ่อเว้าว่าควันขึ้น อันนี้คือการพัฒนาไปของปฏิภาคนิมิต ปฏิภาคนิมิตมันพัฒนาไปถึงขั้นไฟไหม้ แล้วก็จนว่าเหลือแต่ถ่าน จนเหลือแต่กองถ่าน จนหายวึบ คำว่าหายหมายความว่าเป็นปฏิภาณนิมิต อันนี้เว้าเรื่องอุคคหนิมิต ปฏิภาคนิมิต และปฏิภาณนิมิต ดับ เหลือแต่ผู้รู้ หลวงพ่อมารู้สึกตัวอีกครั้งหนึ่ง ได้ยินเสียงไก่ขัน แจ้งพอดี จากประมาณทุ่มหนึ่ง สู้กับเวทนาส่าวเดียว ใจขาดคาเลย ไหม้หมดในร่างกาย เข้าถึงอัปปนาสมาธิ คือใจเป็นหนึ่งได้ บวชมาได้ 7 มื้อ บัดนี้จิตถอนออกมาเนี่ย เหลือ เอ้า เห็นเจ้าของ รู้สึกว่านั่งอยู่ แต่ร่างกายที่มันเคยสิแตกสิพังแต่ตอนหัวค่ำน่ะ มันนิ่ม นิ่มคือกันกับบักนุ่นสำลีเนี่ย นิ่มไปหมด กระดูกกระเดี้ยวในร่างกายเนี่ยโป่ง ร่างกายเบาสบาย จิตเคยทุรนทุรายไปกับทุกข์กับอารมณ์ต่างๆ สงบนิ่ง อารมณ์นี่วิบแวบดับ วิบแวบดับ วิบแวบดับ เข้ามาใกล้จิตดวงนั้นบ่ได้เลย บ่มีอีหยัง คือกันกับแมงเม่าบินเข้ามา บ่ทันมาใกล้ก็แตกดับ แตกดับ แตกดับไป บ่แม่นเว้าว่าเข้าถึงมรรคเด้ อันนี้ยังบ่ทันถึงมรรคอยู่ บ่ทันได้ว่าใกล้อีหยังล่ะ จิตเป็นหนึ่ง พวกฤๅษีเขาก็เฮ็ดได้ สมัยก่อน สมัยนี้ก็มีเฮ็ดได้คือกัน แต่คันเว้าเรื่องเข้าสู่มรรคน่ะ บ่ทันแม่นดอก มันเป็นปุถุชนอยู่ ส่วนมากเขาสิไปหลงจั่งซี้แหละ หมู่ภาวนา หมู่คิดได้หลายนั่นน่ะ เกี่ยงแอเสียแล้ว ไปตั๋วกัน บ่ทันโดนก็ทุกข์อีกละ เพราะฉะนั้นน่ะนะ ครูบาอาจารย์จึงสอนว่า เบิ่งมันก่อนเด้อ ตั้งสติเบิ่งมันก่อน เบิ่งมื้อนี้ เบิ่งมื้ออื่น เบิ่งมื้อฮือ คันมันว่ามันสำเร็จนั่นน่ะ เบิ่งมันไป เพราะว่าตา หู จมูก ลิ้น กาย ใจ มันบ่หนีไปไสดอก มันอยู่นำกันน่ะ มันมาผ่าน มันสิเป็นจั่งใด ซ่อมเบิ่งมัน มันสิไปยึดเอาบ่ แค่รูปทางนอก แค่เสียงทางนอกน่ะ บ่หาตั้งแต่ทางในดอก เบิ่งมันก่อน ออกจากหั้นมาหลวงพ่อก็ ยามมื้อเช้าก็ไปบิณฑบาต จิตนี่เบาสบาย นิ่งสงบ อารมณ์หรือเสียงคนเว้านี่มาแวบดับ แวบดับ บ่เข้ามาฮอดใจเลย มันมีพลังมหาศาลแล้ว ใจดวงนั้นมันเต็มแล้ว อันนี้คือองค์ของฌาน องค์ของสมาธิ แต่เฮาน่ะบ่รู้เรื่องดอก บวชได้ 7 มื้อ มันสิไปรู้อิหยังเนาะ แต่ผู้รู้มันบ่หลงนี่ มันรู้หมด มันไปเกิดไปตายอยู่ไสมันรู้หมดเลย มัน เฮาบ่ได้คิดเอา มันเป็นเองของมัน โดยหลักธรรมชาติ มันผุดขึ้นมาให้เห็นหมดทุกอันทุกอย่าง นั่นล่ะเพิ่นจึงว่าเข้าถึง ออกจากหั้นมา มันเป็นอาการที่เบาสบายสงบนิ่งอยู่ 7 มื้อเต็มๆ เพิ่นว่าปีติ ปีติใหญ่ กวมอยู่ 7 มื้อ คันปีติน้อยธรรมดาก็คือเฮานั่งสมาธิได้คราวเดียว ได้แค่ 20-30 นาที หรือได้ชั่วโมงหนึ่งมันก็จางหนีแล้วนะ แต่อันนี้ปีติใหญ่ มีความสุขละเอียดประณีต จิตเบาสบายอยู่ 7 มื้อเต็มๆ บ่เว้าผู้ใดฟังเลย ย้านเขาฮู้จักนำ หลวงปู่ก็บ่บอก พระก็บ่บอก โยมก็บ่ฟัง ย้านเขาฮู้จักว่าเฮามีความสุข ย้านเขาบ่อยากเว้าผู้ใดฟังนั่นนะ บัดนี้ฮอดมื้อที่ 8 มันก็ค่อยจางไปเด้ ค่อยกลับเป็นปกติธรรมดาเฮา ก็เลยมาเว้าให้เพิ่นฟัง เพิ่นว่า เออ เฮ็ดให้มันได้จั่งซั้นละ ว่าซั่น บัดนี้จากหั้นมาหลวงพ่อก็คุมเอาสิเฮ็ดคือเก่า จิตมันไปมุ่งเอาความอยากนี่ อยากเป็นคือเก่า มันบ่เป็นติบัดนี้ ทุกข์หลายกว่าเก่าบัดนี้ ง่วงก็ง่วงหลาย หลวงพ่อสู้นี่ คิดเบิ่งจนหลวงพ่อเอากระปิดไปตั้งเทินกัน ไปนั่งตากแดด เพื่อทำลายความง่วง ยังสู้มันบ่ได้เด้ ฉันข้าวมาแล้วไปนั่ง แนวเฮาบ่ท้อถอยแล้วเด้ มันเคยเป็นแล้ว เคยเห็นแล้ว ไปนั่งอยู่กลางเดิ่นนี่ มันก็ง่วง เอากระปิดมาตั้ง ขึ้นนั่งเทิงกระปิด บ่ทันโดนก็กินลง เอาปิดสองหน่วยมาตั้งอีก ขึ้นนั่ง ก็เป็นอีก แก้เจ้าของบ่ได้ เอ๊ะ สิแก้ความง่วงได้ มันสิมีปัญญาของมันเองเด้ บ่ต้องมีผู้ใดบอกดอก มันฉลาดเข้าไปถึงนั่นแล้ว มันสิหาวิธีเฮ็ดจั่งใดสิเข้าไปถึงตัวเก่าอีก เอาไปมาก็เหลียวเห็นต้นตะไคร้ใหญ่ต้นหนึ่ง แต่ว่ามันอยู่เทิงโพนเนาะ ต้นใหญ่ที่มันเนิ่ง มันมีสองง่ามบอกจั่งซี้ แต่ว่ามันเนิ่งไป หัวคิดเกิดขึ้นมาเลย เออ บัดนี้กูสินั่งเทิงพุ้นละ ต้นตะไคร้ใหญ่ คันตกลงบัดนี้ตายแน่ๆ ว่า มันย้านตาย มันสิหายความง่วงอยู่ หาวิธี ไปได้ไม้แผ่นหนึ่งหน้าแปดมาก็เอาขึ้นไปละ คานขึ้นไปเทิงต้นไม้ เอาไปค้าง บ่มีตะปูตอก ค้างไว้ นั่งสมาธิเลย หลวงพ่อซ่อมเบิ่งคือสิแม่นสองชั่วคน สิสูงกว่านี้พุ้นนี่ สิพุ้นน่ะ สองชั่วคน เอ้า บัดนี้เว้ากับมัน เอ้า บัดนี้คันมึงง่วงอีหลีก็สิตายแน่ๆ ตกลง โอ้ บัดนี้ได้โดนอยู่ประมาณ 30 กว่านาที จักมันเป็นจั่งใดบุ จิ้นทีเดียวพุ้นน่ะ หัวทิ่มลงพุ้นอีก แต่ว่าบ่แม่นลงทางคอดอก มันเอามือค้ำก่อน มันไวไว ค้ำปั๊บ กิ้งเคาะเคาะลงโพนไป มันเป็นต้นป่า ป่าไผ่หนาม เป็นบุง เป็นบุงเนาะ อยู่นำทาง บัดนี้ก็เลย เอา มึงกิ้งลงมานี่ กูก็สินั่งนี่แล้ว ว่าซั่น นั่งเลยบัดนี้ กิ้งลงไปสุดน่ะก็นั่งเลย นั่งไปได้คราวหนึ่ง คือสิแม่นเทวดาเขาเลียโตนเฮา มีไอ้ขีตปาดตน ตัวหนึ่งเต้นยวงยวงยวงออกจากกอไผ่มา มาหมุ่นเข้านี่เฮา หมุ่นเข้าเม็ดจิริ เอา มึงมาหยังเนาะ บ่ทันโดน หลุด หลุด หลุดมา โอ้ย บักเห่าใหญ่ ว่ามันเกือบท่อแขนนั่นน่ะ ใหญ่กว่าด้ามมีด จนเหลือง ไอ้เจ้าเห่านั่น มันนำขีตปาด มันสิมากินกัน ไอ้ตปาดมันก็ย้าน มันก็ซ่อนนั่นน่ะ ซ่อน นั่งตาย บัดนี้ตายแน่ๆ มันมา มันบ่เบิ่งเฮาดอก แต่หลวงพ่อตอนนั้น หลวงพ่อคิดว่า ตาก็บ่กระพริบ แขนก็บ่ติง คันตากระพริบ ย้านมันเห็นเฮาว่าเฮาเป็นคนเนาะ ให้มันฮู้ว่าเฮาเป็นตอซะจั่งซี้นะ ก็เลยนั่งเนียงที่หลี มันก็มา ยู้ขีตปาด ขี้ตมปาดก็ไหลออกมา มันก็ยู้ไปยู้ไป ขี้ตมปาดบ่เต้นเด้ คันเต้นเขาสิสวยได้ อ้อมไปอ้อมมาอยู่นี่น่ะ งูก็อ้อมเฮาอยู่นี่ล่ะ ล้วนควน ล้วนควน โอ้ย ใจก็สิขาด หายใจแฮงก็บ่ได้ ย้านมันฮู้จัก เอาไปเอามาซื่นพ้อล้อ เพราะถ้าเฮาซื่นแล้ว ไอ้ขี้ตมปาดก็เต้นยวงไปเลย เข้าก็ไป ไอ้เจ้างูก็ไปนำกันอาลาด มื้อนั้นรอด เฮารอดจากง่วงนะ บ่รอดจากงูดอก รอดจากง่วง อันนี้หลวงพ่อเว้าเรื่องเหตุซื่อๆ เว้าเรื่องเหตุให้เซาปวดขา บาดนั้นออกจากหั้นหลวงพ่อก็บ่ได้สึกเด้ ออกพรรษามาครูบาอาจารย์ก็พาไปเผาศพหลวงปู่คำดี ประภาโส พ.ศ. 2528 เผาศพหลวงปู่คำดี ครูบาอาจารย์ก็มาเทศน์หลาย มีแต่พระอรหันต์ ออกจากเผาศพหลวงปู่คำดีแล้วก็ขึ้นธุดงค์ขึ้นเมืองเหนือ ไปเที่ยวเมืองเหนือ เร่งบำเพ็ญ บ่ได้สนใจกับผู้ใด เพราะว่าเฮาฮู้จักแล้วว่าเฮ็ดจั่งใด มันสิเป็นจั่งใด มันฮู้จักในโตของมันเองน่ะ ทั้งๆ ที่บ่ได้ไปเรียนนักธรรมตรีโทเอกนำเขาดอก เร่งภาวนา ออกจากหั้นก็กลับมาอีสานแล้วก็ไปผู้เดียวเด้บัดนี้ ไปธุดงค์ผู้เดียว ย่างขึ้นเหนือผู้เดียว แต่ทีแรกน่ะ เอาเณรไปนำอยู่ แต่ว่าพอแต่ค่ำมาปุ๊บ เทิงเสียงเสือ เทิงเสียงช้างเนาะ อิหยัง ย้านเสือมากินลูกเขา ก็เป็นปลิโพธกังวล ก็ภาวนาบ่ได้ ภาวนาบ่เป็นไป สงบแหน่ก็บ่สงบแหน่ก็ย้านเสือมากินลูกเขา ก็เลย โอ้ย บ่ไหวดอกเว้ยว่า พอดีช่วงหนึ่งย่างออกมาเลาะทางเห็นไทเขตขอนแก่นนี่ล่ะ เขาเจ้าไป ก็เลยฝากเณรกลับนำ จั่งโล่งใจสบายใจบัดนี้ ไป เพราะว่าเฮาไปผู้เดียวนั่น ตายไสก็แล้วไป บ่ได้ไปเกี่ยว บ่ได้เป็นปลิโพธกังวล ยามขากลับก็ย่างลงมาอีสาน 3 เดือนกว่าก็ฮอดอีสาน ภาวนามาเรื่อยๆ จิตมันบ่ได้ไปมุ่งอย่างอื่นเด้บัดนี้ มันมุ่งตั้งแต่ว่าสิหันเฮ็ดจั่งใดสิเข้าไปถึงมรรค แต่เรื่องมรรคเรื่องธรรมะมันรู้จักหมดอยู่ แต่มันเข้าบ่ทันถึง ฮู้จักอยู่ว่าเจ้าของเป็นปุถุชนอยู่ แต่ว่ารู้ว่าอันนั้นเป็นอันนี้ อันนี้ มันรู้หมดนั่นล่ะ แต่ว่านั่นบัดยามกิเลสมาผ่าน มันไปยึดเอา มันยึดเอาโดยอัตโนมัติของมัน เพราะว่ามันเป็นปุถุชน